이게 왜 나와? 나 안 뭐야, 불렀는데? 이건 뭐야? 나 안 불렀는데? 누구야 이거? 나 이 노래 되게 좋아. 근데 가사는 다 멜로디 다 한다고. 이거 뭐야? 갑자기 왜 나와요? 진짜? 이거 튼 거지? 같이 진짜로? 썼잖아요. 같이 썼잖아요. 누가 불러요? 내가 번호도 몰라. 2000년 6월 28일 미리 예고됐었던 그들이 왔다. 우리 미래는 없는 아이고 이제는 진짜로 정말로 큰일 나불었네. 이건 뭐야? 스스로 믿어왔던 양. 유리사랑 마치고 먹혔을 뿐왜 나에게 이런 날이 왔느냐고 누구에게도 묻지 못했어 정말 이상하다 여기서 보니까 모든 것은 좀 에이 늑대 비람하면 짐승 같은 놈들 양들이 모든 가족들을 안무야, 안무. 늑대 비람하면 이거야 안무. 양들이 도시들은 괜찮다 이런 거였는데? 뭐 이런 거였어 이런 거 깜놀아 늑대 비람하면 이거 내 파트인데 깝깝 퍽. 야 썸머 두브리 라이팅 그것도 해. 야 이거 그냥 그 다른 노래잖아요. 저 근데 그거 있어요. 그 저 깝카페 있잖아요. 저 부분만 3시간을 녹음했어. 진짜. 왜요? 저기 안 나온다고. 이거요? 그래서 지금도 이게 나오는 거야. 깝카페.